সুপ্রিয় দর্শক শ্রোতা, আমি এখন আপনাদের মধ্যে একটা হিন্দি গান নিয়ে আসছি। গানটির নাম হচ্ছে কুছ কুছ হোতা হ্যায়। অনেক পুরোনো গান। সবাই আমার গানটি মনোযোগ দিয়ে শুনবেন আশা করি। আমি এক্ষুনি শুরু করতে যাচ্ছি। ওকে। तुम पास आए यूं मुस्कुराए, तुमने न जाने क्या सपने दिखाए। अब तो मेरा दिल जागे ना सोता है, क्या कह रहा है कुछ कुछ होता है, क्या कह रहा है कुछ कुछ होता है। तुम पास आए यो मुस्कुराए, तुमने न जाने क्या सपने दिखा